환절기만 되면 코 간지럽고 재채기 폭발하죠. 아침마다 코 막힘 콧물 줄줄 저도 매년 겪는 고통이에요. 근데 음식만 바꿔도 비염이 확 완화된다는 사실. 1. 비염에 좋은 음식. 작두콩차. 코 점막 염증 완화. 하루 2잔에서 3잔만 마셔도 숨쉬기 편해져요. 발효식품 김치 된장 요구르트. 장 건강이 면역력의 70%. 유산균이 알레르기 반응을 줄여줘요. 비타민C 과일 감귤 키위 딸기. 강력한 항염 효과. 환절기엔 꼭 챙기세요. 마늘앤드 생강. 천연 항생제 효과. 따뜻한 생강차 강추. 뿌리채소 무 고구마 감자. 폐 기능 강화. 묵꿀청은 진짜 효과 좋아요. 2. 비염을 악화시키는 음식. 매운 음식, 짠 음식은 코 점막 자극. 가공식품 앤드 인스턴트는 염증 증가. 단 음식 탄산은 알레르기 악화. 튀김류는 점액 분비가 많아짐. 아이스크림 등 찬 음식은 코막힘 더 심해져요. 3. 실천 팁. 따뜻한 국물 한 끼. 무지개 식단 색깔 채소 5가지. 하루 물 1.5에서 2리터. 발효식품 생강 마늘 조합. 작은 식습관 변화로 환절기 비염 충분히 이길 수 있어요.